Hello guys, welcome back to my channel Kerinta Vlogs and it's me Pratyusha. నేను ఎక్కడికి వచ్చానంటే మా అమ్మమ్మ వాళ్ళ ఇంటికి. సో ఆల్రెడీ అయాన్ వాళ్ళు కూడా వచ్చారు అండ్ అయాన్ నా పక్కకే ఉన్నారు. హాయ్ చెప్పు అయాన్. హాయ్ హాయ్ ఏం చేస్తున్నావు అయాన్? కిస్మిస్ తింటున్నావా? కిస్మిస్ తింటున్నాడంట. థ్యాంక్ యూ. అయాన్ బోర్ కొడుతుంది. అయాన్ ఏం చేద్దాం చెప్పు. డైమండ్ డైమండ్ అంటే డైమండా? డైమండ్తో ఏం గేమ్ ఉంటుంది? డైమండ్ బోట్. అది బోట్, డైమండ్ కాదు. బయటకి వెళ్ళి ఆడుకున్నామా? వద్దు, వర్షం పడుతుంది. ఆడుకున్నాము. వద్దు అని. బోట్ ఎప్పుడు చేసినావు నువ్వు? ఇందాక చేసిన. అయాన్ చేసిన చిన్న బోట్. అయాన్ బయట వర్షం పడుతుంది. అయాన్ లేడు. అరే మీ మళ్ళీ కోల్డ్ వస్తుంది. మీ తమ్ముడు కోసం నువ్వేం చేయవా? అయ్యా అంత పెద్ద మాట ఎందుకు అయ్యా? నీకోసం నేను ఏమైనా చేస్తా. మరి నా కోసం ఏమైనా చేస్తావా? ఇప్పుడు ఈ చెయ్యి. మళ్ళీ కోల్డ్ వస్తుంది. సరే నాకంటే ఏం కాదు, మరి నీకు కోల్డ్ వస్తే ఎట్లా? ఏం కాదు, మెసేజ్ చేసుకుంటే తగ్గిపోతాడు. వద్దు అట్లా వద్దు. మనం కొంచెం సేపు అయినాక వర్షం తగ్గినాక లేడు. అరే అయాన్ లేడు. సో ఇప్పుడు పక్క ఆడదామంటావు అంతే. అరే అయినా కానీ ఇట్లా బోట్ ఉంది కదా. అరే ఓపెన్ చేయి. క్లోజ్ అయిపోయినట్టుంది. దీనికి ఒక డోర్ పెట్టేసినారు అందుకే. ఓపెన్ చేయి. పైకి వాళ్ళకి చూపించుకుంటే ఇలా బోట్స్ వేయాలి. ఇప్పుడు కాదయ్యా, ఇప్పుడు బోట్స్ వేయాలంటే కొంచెం వాటర్ ఉండాలి కదా బయట. ఉంది కదా, చాలా చిన్న వస్తాయి వాటర్. ఏం వేమిస్తావు చెప్పు దాంట్లో? చూడు, నువ్వే చూడు, వస్తున్నాయి. అయినా అంత చిన్న బోట్ అయితే ఎక్కడికో వెళ్ళిపోతుంది. కొంచెం పెద్ద బోట్స్ అయితే ఏం కాదు. కొంచెం పెద్ద బోట్స్ వేద్దాము, చూద్దాం. అప్పటి వరకు కొంచెం వర్షం తగ్గితే అప్పుడు బయటకు వెళ్దాం. లేదు, వర్షం తగ్గదు అక్కడే లేదు. సరే చూద్దాం. ఫస్ట్ అయితే కొంచెం పెద్ద బోట్స్ వేద్దాం, ఓకేనా? ఫైనల్ గా అయాన్ బోట్, నా బోట్, ఇద్దరు బోట్స్ పోతున్నాయి. అంతే కదా? అంతే. ఇదొక రివర్, అవి ఒక బోట్లు, అవి పోతున్నాయి. ఇంకా చేయబెట్ట వాటర్ లో మంచిగా రాని. ఒకసారి వేసేసిన తర్వాత టచ్ చేయకు మళ్ళీ. ఓకే, అదే వచ్చేస్తుందిలే. వస్తుంది. ఇంకొకటి బెట. మళ్ళీ వస్తుంది. యాక్చువల్లీ అక్కడ వాటర్ ఫ్లో అయితే చాలా తక్కువ ఉంది. ఈవెన్ దో ఆ బోట్ పోతుంది కదా, ఆ బోట్ పోయేటప్పుడు అసలు అయాన్ ఎంత హ్యాపీగా ఫీల్ అయ్యిండు అంటే అంత హ్యాపీగా ఫీల్ అయ్యిండు. కలర్ బోట్స్ కావాలంట. బట్ అప్పటికప్పుడు ఎలా తెచ్చిస్తాము అయాన్? ఇంట్లో పాంప్లెంట్స్ ఉన్నాయి, సో వాటితోటే చేసిస్తాము అని అంటే ఇంకా పాపం అడ్జస్ట్ అయ్యాడు. మనకు కూడా కష్టం కదా అప్పటికప్పుడు కలర్ పేపర్స్ తోటి బోట్స్ చేయాలంటే. బాగుంటుంది కదా కలర్స్గా బోట్స్ అలా వెళ్తుంటుంటే. సో తనకు అలా కావాలంట. ఫైనల్గా అయితే ఇలా అడ్జస్ట్ అయ్యాడు. వాటర్లో తన బోట్ ఎలా వెళ్తుందని చూపించడం కోసం మమ్మీని, అక్కని, అమ్మమ్మని ఇంకా అందరినీ ఇంట్లో నుంచి బయటికి తీసుకొచ్చిండు. సో కొంచెం సేపు మేము బయట ఉన్నాక ఇంకా లోపలికి వెళ్ళిపోయాము అండ్ అందరం కలిసి టీవీ చూస్తున్నాము. అండ్ ఇక్కడ మళ్ళీ వెళ్దాం అక్క, బయట ఆడుకుందాము అని చెప్పేసి అంటున్నాడు. కాకపోతే మళ్ళీ అప్పుడు ఇంకా హెవీ ఉండే రెయిన్. సో వద్దయానని చెప్తే ఇంకా ఇంట్లోనే మాట్లాడుకుంటూ కూర్చున్నాము. సో తను ఇక్కడ కిస్మిస్ తింటున్నాడు అనమాట. కొంచెం పెద్ద సైజు ఉంది కిస్మిస్. అది చాలా బాగా నచ్చింది అయాన్కి. తింటూనే ఉన్నాడనమాట. నాకు ఒక్కొక్కటి పెడుతూ తను తింటున్నాడు. సో చూసారు కదా, ఇవే అనమాట ఆ కిస్మిస్. వాళ్ళ పిన్ని ఇచ్చిందంట అవి. సో తనకి బాగా నచ్చాయి అవి. తను బాగా ఎంజాయ్ చేస్తూ తింటున్నాడు. ఇంకా అసలు అయాన్కి అయితే క్రాఫ్ట్ చేయడం చాలా ఇష్టం. ఇంతసేపు బోట్స్ చేసి ఆడాడు కదా బయట, ఇప్పుడు మళ్ళీ షిప్ చేశాడు. సో ఇదేం షిప్ నాకైతే అసలు అర్థం కాలే. అండ్ అది అప్పుడే రెడీ చేశాడు. చూడండి, నా చేతికి ఫెవికాల్ కూడా అంటింది.
సో అక్కడ కొంచెం సేపు టైం స్పెండ్ చేసి మేమైతే ఇంటికి వచ్చేసాము. అండ్ వర్షం పడుతుంది, స్నాక్స్ టైం అయింది, ఏదైనా తిందాము అని చెప్పేసి ఇక్కడ మేము గుడాలు పోసి వేసుకొని తిందామని అనుకున్నాం. సో దానికోసం ఆల్రెడీ గుడాలని బాయిల్ చేసి పెట్టాము. అండ్ ఇక్కడ ఆనియన్, పచ్చిమిర్చి అండ్ కొంచెం కరివేపాకు తీసుకున్నాము, కట్ చేసి పెట్టాము. అండ్ ఒక చిన్న కడాయి పెట్టుకొని దాంట్లో ఆయిల్ వేసుకోవాలి ఫస్ట్. సో నెక్స్ట్ కొన్ని ఆవాలు వేసుకోవాలి. ఆవాలు వేసుకున్నాక నెక్స్ట్ వచ్చేసి మనము ఒక 5 to 6 గ్రీన్ చిల్లీస్ని మంచిగా కట్ చేసుకొని వేయాలి. నెక్స్ట్ అందులో ఆనియన్ వేసుకోవాలి. గ్రీన్ చిల్లీస్ అండ్ ఆనియన్ మంచిగా ఫ్రై అయిపోయాక ఇప్పుడు మనం కరివేపాకు వేసుకొని మళ్ళీ ఒకసారి మంచిగా మిక్స్ చేసుకోవాలి. అండ్ నెక్స్ట్ కొంచెం అల్లం ఎల్లిగడ్డ జింజర్ గార్లిక్ పేస్ట్ ఉంటుంది కదా, అది ఒక 1 స్పూన్ వేసుకొని మళ్ళీ ఒకసారి మంచిగా మిక్స్ చేసుకోవాలి. ఇప్పుడు 1/2 టీ స్పూన్ పసుపు వేసుకోవాలి. సో పసుపు వేసుకున్నాక కూడా మంచిగా ఒకసారి మిక్స్ చేయాలి. సో ఇప్పుడు మనం బాయిల్ చేసినవి ఇందులో వేసేసుకోవాలి. వేసుకొని ఒకసారి మంచిగా కలిపేయాలి. ఫైనల్గా ఇప్పుడు టేస్ట్కి సరిపడా సాల్ట్ వేసుకొని మంచిగా దాన్ని మిక్స్ చేసి ఒక 2 to 3 minutes లో ఫ్లేమ్లో ఉంచేసి దింపేయడం అనమాట. సో వేడివేడిగా వర్షం పడుతున్నప్పుడు తింటే చాలా మంచిగా అనిపిస్తుంది. ఇక్కడితో నేను ఆ వీడియో ఏం చేస్తున్నాను. మీకు కనుక ఈ వీడియో నచ్చితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. బాయ్.